हरे कृष्ण प्रभु जी, दंडवत प्रणाम। हरे कृष्ण। हरे कृष्ण। हरे कृष्ण अंदरिकी। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नमस्कृत्य नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं व्यासो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। हरे कृष्ण प्रणमामि। ఈరోజు శ్రీమద్ భాగవతము షార్ట్ క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. సో ఈ క్లాస్లో శ్రీమద్ భాగవతము మొదటి స్కందము, అందులో 7వ అధ్యాయమైనటువంటి ద్రోణసుతుని దండనము అనేటువంటి ఈ అధ్యాయంలోని 10వ శ్లోకాన్ని ఈరోజు మనము చూద్దాము. హరే కృష్ణ. సూత ఉవాచ ఆత్మారామచ్చ మునయో నిర్గ్రంథా అప్యురుక్రమే కుర్వంత్యహైతుకీం భక్తిం ఇత్తం భూతగుణో హరిః. సో ఈ విధంగా సూత గోస్వాముల వారు చెప్తూ ఉన్నారు. పలు విధములగు ఆత్మారాములు అనగా ఆత్మనందే ఆనందమును గోరువారు, ముఖ్యంగా ఆత్మానుభవ మార్గమున స్థితులైనట్టి వారు సర్వ విధములైన భౌతిక బంధముల నుండి ముక్తి నొందియున్నను దేవదేవుడైన శ్రీకృష్ణునకు విశుద్ధ భక్తియుత సేవను వనరింపగోరుదురు. దీని భావమేమనగా ఆ దేవదేవుడు దివ్య గుణములను కలిగియుండును కనుకనే అతడు ముక్త పురుషులతో సహా ప్రతి ఒక్కరిని ఆకర్షింపగలడు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద
శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ ఈ శ్లోకం శ్రీమద్ భాగవతంలోని అత్యంత ప్రసిద్ధమైన శ్లోకాలలో ఒకటిగా ఉన్నటువంటి శ్లోకము. అందున శ్రీ చైతన్య ప్రభువు ఈ శ్లోకాన్ని సనాతన గోస్వామికి మరియు సార్వభౌమ భట్టాచార్యులకు అనేక విధాలుగా వివరించినటువంటి శ్లోకంగా ఈ శ్లోకము ప్రసిద్ధికెక్కినటువంటిది. సో ఇక్కడ సూత గోస్వాముల వారు సూత ఉవాచ ఆత్మారామచ్చ మునయో నిర్గంధ అప్యురుక్రమే. సూత గోస్వాముల వారు చెప్తూ ఉన్నారు, ఆత్మారామ ఆత్మానందంలో తృప్తి చెందినటువంటి వారు అంటే పలు విధములగు ఆత్మారాములు అంటే ఆత్మయందే ఆనందాన్ని, ఆత్మయందే ఆత్మ ఆనందంలో తృప్తిని చెందినటువంటి వారు మరియు మునయో అంటే మునులు ఋషులు, నిర్గ్రంథ అపి అంటే ఇక్కడ బంధముల నుండి ముక్తి పొందినటువంటి వారు అయినప్పటికీ, నిర్గ్రంథ అపి అంటే ఈ భౌతికమైనటువంటి బంధనాల అన్నింటి నుండి కూడా విముక్తులైనటువంటి వారైనప్పటికీ కూడా ఉరుక్రమే. సో ఇక్కడ ఉరుక్రమే అంటే మహత్తరమైనటువంటి పరాక్రమవంతమైనటువంటి అత్యద్భుతమైనటువంటి లీలలను చేసేటువంటి వాడు మరెవరు? శ్రీకృష్ణుడు. సో మహత్తరమైనటువంటి లీలలు చేసేటువంటి ఆ శ్రీకృష్ణుడికి, కృష్ణుణ్ణి కుర్వంతి అంటే ఇక్కడ కుర్వంతి ఆహైతు కిం భక్తిం ఇత్తం భూత గుణో హరిహి. సో ఇక్కడ కుర్వంతి వనరిస్తారు లేదా ఆచరిస్తారు. ఆహైతుకీ విశుద్ధమైన అంటే ఎటువంటి స్వార్థ కారణం లేకుండా, ఎటువంటి మలినత్వము లేకుండా అమలమైనటువంటి విశుద్ధమైనటువంటి అంటే శుద్ధమైనటువంటి భక్తి. ఇక్కడ భక్తిం భక్తియుత సేవ, విశుద్ధమైన అహైతుకిం భక్తిం విశుద్ధమైనటువంటి భక్తియుత సేవ. ఇత్తం భూతం గుణః. సో ఇత్తం భూతం గుణః ఇటువంటి మహా అద్భుతమైనటువంటి గుణాలు కలిగినటువంటి హరిహి ఆ శ్రీహరి యొక్క. సో సూత గోస్వాములు వారు చెప్తున్నారు, ఆత్మ సాక్షాత్కారము పొంది పలు రకాలైనటువంటి భౌతికమైనటువంటి బంధనాల నుండి విముక్తులైనటువంటి
ఆత్మారాములు. సో మరి కూడా శ్రీహరి యొక్క అపూర్వమైన దివ్య గుణాలకు ఆకర్షితులై ఎటువంటి స్వార్థం లేకుండా అంటే విశుద్ధమైనటువంటి భక్తియుత సేవతో ఆయనకు ఆయనను ఆచరిస్తూ ఉంటారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి, అంటే సర్వ ఆకర్షకుడు అయినటువంటి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు ఆ ముక్త పురుషులతో సహా ఆత్మ సాక్షాత్కారాన్ని పొంది భౌతిక బంధనాలన్నింటి నుండి కూడా విముక్తులైనటువంటి ఆ ముక్త పురుషులతో సహా ప్రతి ఒక్కరిని ఆకర్షింపగలిగినటువంటి వాడు సర్వాకర్షకుడు శ్రీకృష్ణుడు అని చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ ముఖ్యంగా ఇంతకుముందు చెప్పుకున్నట్లుగా ఈ శ్లోకము శ్రీమద్ భాగవతంలోని అత్యంత ప్రసిద్ధి శ్లోకాలలో ఒకటి. చైతన్య మహాప్రభుల వారు ఈ శ్లోకాన్ని మరి ఆయన యొక్క శిష్యుడైనటువంటి సనాతన గోస్వామికి, అలాగే అంతకుముందు సార్వభౌమ భట్టాచార్యుల వారికి ఈ శ్రీ చైతన్య మహాప్రభుల వారు ఈ శ్లోకం యొక్క వివరణను, ఈ శ్లోకానికి భాష్యాలను మొదట ఆయనకు అంటే ఇక్కడ 18 రకాలైనటువంటి భాష్యములను సార్వభౌమ భట్టాచార్యుల వారికి, అలాగే సనాతన గోస్వాముల వారికి 61 రకాలైనటువంటి భాష్యాలను వివరించారు అని చెప్పేటువంటి శ్లోకం. అంటే దీన్ని మనము ఆలోచించుకోవచ్చు, ఎంతటి లోతైన విశ్లేషణను కలిగి ఉన్నటువంటి శ్లోకము దీన్ని మనము చూడవచ్చు. సరే, భాష్యము చాలా ప్రతి పదానికి కూడా, ఎందుకంటే ఇక్కడ మనం చూస్తే శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, శ్రీ చైతన్య మహాప్రభువు ఈ ఆత్మారామ శ్లోకమును తన ముఖ్య భక్తుడైన శిష్యుడైన శ్రీల సనాతన గోస్వామికి అత్యంత విపులంగా వివరించి ఉన్నారు. ఆత్మారాముడు మునయ నిర్గ్రంథ అపీచ ఉరుక్రమ కుర్వంతి అహైతుకీం భక్తిం ఇత్తం భూత గుణ హరిహి అనేది ఈ శ్లోకమునందలి 11 అంశాలను ఆయన వర్ణించి విశ్వ ప్రకాశ నిఘంటువును అనుసరించి ఆత్మారాముడు అను పదమునకు బ్రహ్మము, పరతత్వము, దేహము, మనసు, యత్నము, సహనము, మేధస్సు, స్వీయ లక్షణములు అనేటువంటి 7 పర్యాయ పదాలు కలవు అంటూ ఇక ఆయన అందులో ఉన్నటువంటి ప్రతి పదానికి కూడా సరైనటువంటి ఆ భావనలను ఆయన వివరించినటువంటి అంశాన్ని మనకి ఇక్కడ తెలియచేస్తుంది. అంటే నిర్గ్రంథ అనేటువంటి పదం కూడా, అంటే వివిధ రకాలైనటువంటి భౌతిక భావనల నుండి బయటపడడం అనేటువంటి దాంట్లో ఆయన ఆ పదానికి 4 రకాలైనటువంటి భావాలను కూడా వసగగలదు అని. సో అజ్ఞానము నుండి బయటపడిన వాడని, శాస్త్ర నిర్దేశములతో ఎట్టి సంబంధము లేనివాడు అని, అనగా నీతి శాస్త్రాలు, వేదములు, తత్వశాస్త్రములు, మనోజ్ఞానం మొదలైనటువంటి పలు వాజ్మయములలో తెలుపబడిన వివిధ రకాలైన అంటే కార్మ్యకర్మలు లాంటివి ఉంటాయి కదా. సో అలా మరి అలాగే పెట్టుబడిదారుడు, ధనహీనుడు అనేటువంటి చాలా రకాలైనటువంటి, అలాగే ఉరుక్రుముడు అంటే మహిమాన్వితమైన కర్మలను వనరించువాడు అని. సో దానికి ఎంతో వివరణను మనము ఈ భాష్యంలో శ్రీల ప్రభుపాదుల వారు చైతన్య మహాప్రభుల వారు ఇచ్చినటువంటి అంశాలను మీరు ఇందులో చూడవచ్చు. ఇక గౌడీయ వైష్ణవ ఆచార్యుల్లో మనకి ముఖ్యులైనటువంటి వారిలో ఇదంతా విన్నటువంటి సనాతన గోస్వాముల వారు కానీ, శ్రీల జీవ గోస్వాముల వారు. సో ఇక్కడ శ్రీల జీవ గోస్వాముల వారు బ్రహ్మానందం పరిమితమైనది,
కానీ కృష్ణ భక్తి అనంతమైన ఆనందాన్ని ఇస్తుంది. ముక్తులైన వారిని కూడా కృష్ణుని మాధుర్యం ఆకర్షిస్తుంది అని చెప్పినటువంటి. అలాగే సనాతన గోస్వాముల వారు చైతన్య మహాప్రభుల వారి నుండి విని, నిర్గ్రంథ అనే పదానికి అనేక అర్థాలు ఉన్నాయి. అంటే భౌతిక బంధనాలు లేనివాడు, శాస్త్ర నియమాలకు అతీతులైనటువంటి వాడు, పేదవారు, ధనహీనుడు అనేటి. అలాగే ఇక్కడ అజ్ఞానులు, వీరందరూ కూడా కృష్ణుని కృపతో భక్తులవుతారు అని వివరించినటువంటిది కూడా చూస్తాం. అలాగే విశ్వనాథ చక్రవర్తి ఠాకూర్ల వారు భక్తి ముక్తి కంటే ఉన్నతమైనది శ్రీకృష్ణుని గుణాలు స్వయంగా ముక్తాత్ములను కూడా ఆకర్షిస్తాయి అనేటువంటి చెప్పినటువంటిది. సో ఈ విధంగా మనకి ఈ శ్లోకానికి సంబంధించినటువంటి అనేక మంది అనేక రకాలుగా ఎంతో లోతైనటువంటి వివరణను కూడి ఉన్నటువంటి శ్లోకము ఇది ఇక్కడ. సో కాబట్టి దీనిలో ఉన్నటువంటి భాష్యాన్ని మీరు చదివితే మనకి తెలుస్తుంది ఇందులో ఎంతటి లోతైనటువంటి వివరణను మనం దీని నుండి పొందవచ్చు అనేటువంటిది శ్రీల ప్రభుపాదుల వారు కూడా మనకి వివరించినటువంటి ఆ పదాలలో ఉరుక్రముడు కానీ ఇంకా కుర్వంతి అనేటువంటి పదం. సో దాంట్లో ఇతరుల కొరకై కర్మలను వనరించుట సూచిస్తుంది. అనగా ఆత్మారాములైనటువంటి వారు శ్రీకృష్ణ భగవానుని భక్తియుత సేవను తమ స్వలాభము కొరకుగాక ఉరుక్రముడైన ఆ భగవానుని ప్రీత్యర్థమే వనరింతురు. మనం రెగ్యులర్ క్లాస్లో కూడా నిన్న ఉత్తమ శ్లోకుడు, ఏది లభించినా ఏదైనా పొందవలసినటువంటి వాడు, ఏదైనా అనుభవించవలసినటువంటి వాడు, దేనికైనా అధిపతి, పురుషుడు అంటే భోక్త. అందుకే మనకి భగవద్గీతలో సాక్షాత్తు కృష్ణ భగవానుల వారు చెప్తారు, భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం అంటూ. సో మరి అటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క లీలలు, అత్యుద్భుత మహిమాన్వితములైనటువంటి అత్యుత్తమమైనటువంటి ఆయన యొక్క గుణాలు, లీలలు, కర్మలు, ఆయన వనరించిన రూపము, ప్రతిదీ. అందుకే ఆయన మనం భగవద్గీతలో మనకి శ్రీల ప్రభుపాదుల వారు భాష్యాల్లో చెప్పేటప్పుడు చెప్తారు, ఆయన ఏదైనా అత్యున్నతమైనటువంటిది, ఆధ్యాత్మికమైనటువంటిది, ఈ భౌతిక భావనలకు పరమైనటువంటిది. శ్రీకృష్ణ సంబంధంలో ఉన్నటువంటి ప్రతిదీ కూడా. సో కనుకనే మరి ఇక్కడ హేతు అనేటువంటి మరొక పదాన్ని కూడా ఇలా చాలా అంశాలను వివరిస్తూ ఉంటాయి. ఇక్కడ హేతు అంటే కారణం అని భావం చెప్తూ ఉంటారు. మనుజుని మరి ఇంద్రియ ప్రీతికి పలు హేతువులు ఉన్నాయి, అంతే కదా. మనం ఇంద్రియాలను మనం భోగించాలి, ఇది నాకు అనేటువంటి దీనికోసం ఈ కారణం చెప్తాం, ఇది ఉంటే ఇంకొక కారణం చెప్తూ ఉంటాం. సో అలా ఎన్నో మరి అందులో ముఖ్యంగా లౌకికమైనటువంటి భోగము, యోగ శక్తులు, ముక్తి కూడా. ఎందుకంటే భక్తులు మనకి రూపగోస్వాముల వారు చెప్తారు, విశుద్ధ భక్తుడు ఎప్పుడు కూడా ముక్తిని కూడా కోరుకోరు. అందుకనే సాక్షాత్తు దేవదేవుడైనటువంటి భగవంతుడే కపిల భగవాన్ రూపంలో బోధనలు చేసినప్పుడు, తల్లి నా భక్తుడు ఎప్పుడు కూడా ఈ 5 రకాలైనటువంటి ముక్తులలో దేనిని కూడా వాంఛించడు, నా నిరుహేతుకమైనటువంటి నా యొక్క భక్తియుత సేవ తప్ప మరేది కూడా నా భక్తుడు వాంఛించడు అని చెప్తుంటారు. సో కాబట్టి ఇక్కడ స్వలాభముల ఎడ కోరిక లేకుండా భగవంతునికి సేవ యొనర్చటమే. ఎందుకంటే మనకి రూపగోస్వాముల వారు చెప్తారు, అన్యాభిలాషితా శూన్యం కదా. ఎటువంటి
స్వలాభం లేకుండా, ఎటువంటి భౌతికమైనటువంటి భావన లేకుండా, ఎటువంటి ఆ, మనం అంటే స్వ భావన లేకుండా, మనకిది అనేటువంటి లేకుండా, ఎటువంటి కోరిక లేకుండా భగవానునికి, ఆ దేవదేవునికి, నా యొక్క ధర్మం ఆ భగవంతుని సేవ, నాకు ఇవ్వబడిన నా ఇది భగవంతునికి సేవ చేయడము, ఆయన యొక్క వీలైనంత వరకు ఆయన గుణగణాలను, లీలలను శ్రవణం చేయడము, కీర్తించడము, స్మరించుకోవడము, వీలైనంతగా ఆయనకి మనం అర్చన చేయడం, వందనాలు చేయడం, స్తుతించడం, పాద సేవలు చేయడం, పూర్తిగా ఆయనకి మనము శరణజొచ్చడం. సో అవి చెయ్యవలసిన తప్ప ఇంకేది కూడా ఆలోచించరు విశుద్ధ భక్తులు. మరి సర్వ విధములైనటువంటి ఆత్మారాములు ఇక్కడ ముఖ్యంగా సర్వ విధములైనటువంటి విశుద్ధ భక్తుల చేత ఆ పరమశక్తివంతుడైనటువంటి శ్రీకృష్ణ భగవానుడు సంపూర్ణంగా వారందరి చేత కూడా ప్రియము నొందినటువంటి వాడు. అందుకే ఇక్కడ చెప్తూ ఉన్నారు మనకి ఆ భావంలో శ్రీల ప్రభుపాదుల వారు, పలు విధములగు ఆత్మారాములు, ముఖ్యంగా ఆత్మ అనుభవ మార్గమునందు స్థితులైనటువంటి వారు సర్వ విధములైన భౌతిక బంధనల నుండి ముక్తి పొంది ఉన్నప్పటికీ కూడా దేవదేవుడైన శ్రీకృష్ణునకు విశుద్ధ భక్తియుత సేవను వనరిస్తారు. అంటే ఆ దేవదేవుని దివ్య గుణాలు కలిగి ఉన్నటువంటి వాడు దేవదేవుడు. ఆ గుణాలు సాధారణమైనటువంటి వారినే కాకుండా ముక్త పురుషులను కూడా ఆకర్షించగలవు. అదే ఆయన యొక్క సర్వ ఆకర్షణ భావము అని చెప్తూ ఉంటారు. సో ఇందులో ముఖ్యంగా మనం అంటే తెలుసుకోవలసినటువంటివి, ఆత్మారాముడు ఎవరు అనేటువంటి అంటే కొన్ని మనం ఆలోచించుకుంటే, ముఖ్య అంశాలుగా మనం భావించుకుంటే, నిర్గంధ పదానికి భిన్న అర్థాలు శ్రీ చైతన్య మహాప్రభులు వారు చెప్పినట్లుగా, మరి భక్తి ఎందుకు అహైతుకు ఉండాలి, ముక్తులను కూడా ఆకర్షించేటువంటి కృష్ణుని మాధుర్యం ఏమిటి, భక్తి బ్రహ్మానందం కంటే ఎందుకు శ్రేష్టమైనది, విశ్వనాథ చక్రవర్తులు వారి వంటి వారు చెప్పినట్లుగా. అలాగే మరి శ్రీ చైతన్య మహాప్రభులు వారు స్థాపించిన భక్తి సిద్ధాంతము మన జీవితంలో మరి స్వార్థరహితంగా భక్తిని ఎలా పెంపొందించుకోవాలి, ఇవి మనము ఆలోచించుకోవలసినటువంటి విషయాలు ఈ శ్లోకము నుండి. హరే కృష్ణ. ఈ శ్లోకము కానీ ఈ అధ్యాయంలో కూడా ఎంతో ప్రాముఖ్యం కలిగినటువంటిది. దీనిని యొక్క వివరణలో ఆచార్యులు, మన పూర్వ ఆచార్యులు వివరిస్తూ ఉన్నటువంటి క్రమాలలో. హరే కృష్ణ.